কামিলা রুশুনি রে ভাই, আয়। আসসালামু আলাইকুম ভাই সাহেব, ভালা নি? ওয়ালাইকুম আসসালাম। কিতা বা বড় ভাই সাহেব? অতদিন বাদে ফোন করলায়? ফোন করছি রে ভাই, তুই খবর পাইছত কি না জানি না। আমি তো বেমার, আমার কোমর গেছে গি রে ভাই, তো নাই লইতা পারলাম না। আর এখন যে বেমার, দেশো ফোন করছিলাম, তোর ভাতিজা ইনতে আর তোর ভাবিয়ে কইরা আমি দেশো যাইতাম না। গেলে অইলে তারা কইতো কর যে না, খাইবো কিলা, চলবো কিলা। এখন তারা তো না করের আমার দেশো যাইতাম না, এর লাগি তুমরারে আমি ফোন করলাম। তুমি দেশো যাইতা ভাই সাহেব, তুমার ফুয়া আর তুমার ফুইরে আর তুমার বউয়ে না কররা। তে ইনো আমরা কিতা করতাম বা? আমরা ইনো কিতা করা আছে কেনে? কিছু বুঝলাম না। ভাই সাহেব, বেমার হুনছি আমি। বেমার তে দেশো আইতায়, তে তুমার ইখানো বউ ফুরুত্তা না করতো কেনে? বেমার পড়ছো, মিডল ইস্টের কাম, কষ্টের কাম। বেমার পড়ি গেছো ভাই সাহেব, দেশো আইতায়। তে এখন তুমার বউ ফুরুত্তা না করতো কেনে? কফিলে আমারে কর রে ভাই, কফিলে কর জানোস নি, কর জানি তুমি তো আর কামও করতা পারতা না, তুমি আকামা খাইটা তুমি দেশো যাও গি। এখন রে ভাই অকল, দেশো যাইতাম, ফোন দিলাম বউর গেছে, এখন বউয়ে না করে, কয়, "তুমি দেশো আইলে চলমু কিলা, খাইমু কিলা, ফুরুত্তাই নিও কইন বিলে, আমরা চলতাম কিলা, তুমি ও দেশো থাকো, যেছা করো, অন থাকি খালি টেকা পাঠাও আমরা।" কেনে বা ভাই সাহেব? ই কথা কেনে কইতা বা ভাই সাহেব? ভাইয়াইন্তরে দিলা না, ভাইয়াইন্তরে দিলা আত্রা কইরা। আমরা দুই ভাই কিলা খাইছি আর কিলা চলছি, তুমি একটা দিন খবর লইয়াও দেখলায় না। বউ ফুরুত্তারে দিলা খালি হামেশাউ। আর অনে বউ ফুরুত্তার বুঝি তুমার কিতা, আর অনে আইছইন ভাইয়াইন্তর ধারো। হ্যাঁ? এখন আমি কই যাইতাম বে? এই, আমি কই যাইতাম বে? কেনে বা ভাই সাহেব? অনে বউ ফুরুত্তার ধারো যাও। বউ ফুরুত্তার ধারো তো দিলায়ও, হারা জীবনও দিলায় বা। ভাইয়াইন্তর মুখে চাইলায় না, ভাইয়াইন্তরে আত্রা কইরা দিলায়, ভাইয়াইন্তে খাইতো কিলা, চলতো কিলা, ইতা চিন্তাও করলায় না। আমরা একত খাইয়া, আরো তো খাইছি না দুইও ভাইয়ে। একদিন খুজ লইছো নি ভাই সাহেব, বুলে, "না, ও নেবে, তুমরা 5টা টেকা নেও।" আমরা জানি আমরা কত কষ্ট কইরা ভাই সাহেব আজকে প্রতিষ্ঠিত অইছি। আর অনে আজকে তুমি পড়ছো, বউ ফুরুত্তার পাল্লাত পড়ছো, অনে দেখছো, অনে বউ ফুরুত্তা জাগা দেইন না, অনে আইছো ভাইয়াইন্তর ধারো। এ কামিল উবা, তুইও তো তার আগে মাতিস না। ভাই সাহেব, এখন খানরা জানি ভাই আপনার কষ্টর বেমারি মানুষ। এখন কথা অইলো ভাই সাহেব, আপনে যে সময় পয়লা গেলা মিডল ইস্টো, যাওয়ার বাদে আমরা কত সুন্দর, আমরা ফ্যামিলি, মা বাপরে লইয়া আমরা তিনো ভাই আর বইনরে লইয়া তো আমরা সুন্দর ফ্যামিলি আছলো। খুব সুন্দর, আপনে টেকা পয়সা দিছইন, আমরা চলছি। লাস্টে আমি একটু শিয়ান অওয়ার বাদে আপনে আমারে নিলা বিদেশ। আপনে বিদেশ নেওয়ার বাদে আমি রুজি রোজগার তো বালা করছি, আমার তো পয়সা কত মূল্যায়ন আছলো তখন। এখন আপনে বেশি, আমরা রুজি করতাম করি কইলা যে তুই কিতা তানাজুল লইলা, বদলি যা, আর কফিলো যাইবে কিনে। বদলানি দিয়া ভাই সাহেব আমার ভিসা কাটি গেছে, আমি আইলাম দেশো। এখন দেশো আওয়ার বাদে ভাই সাহেব, ভাইয়ে আপনারে কইয়া আর কামিল হিসেবে মাত্র স্কুলো যায়, আমারে আর কামিলরে দিলাইলায় মারে দে আগলা করিয়া। আমরা আগলইয়া ভাই সাহেব, আমি জীবনে কাম করছি না, লাঙ্গলে খুঁটি ধরছি না, গিরস্তি করতাম। আর ও সকালে হে যাইতো পড়া থইয়া, ভাত লইয়া, ইয়ার বাদে স্কুলো যাইতো, স্কুল থাকি গিয়া বিকালে গিয়া হে কাম করতো। অনেক সময় ভাই সাহেব মই বইতো যে হে লাগে, ও ফরিজার, ফরিজার মাটি তোলা লাগান অতগুনি আছলো। আর লাঙ্গলো ভাই সাহেব লটকিয়া ধরতো, খুব কষ্ট লাগতো। হে লেখাপড়াও করতো, আর লগে লগে আইয়াও আমার লগে সাথ দিতো কিতাত, এই গিরস্তি কামো। বুঝছইন নি ভাই সাহেব? এখন হে লেখাপড়া করছে, মেট্রিক পাস করছে, ইন্টারমিডিয়েট পাস করিয়া ও এখন সুযোগ দিছে ভাই সাহেব, আইএলটিএস করছে, কইরাও জাগা এখান বেচলাম, আর বাড়ি বন্ধক দিয়া তারে লন্ডন পাঠাইতে। মাশাআল্লাহ, লন্ডন গিয়া হে ভালা স্টাডি করছে, এখন কাম কাজও ভালা করে, আর বাড়ির বন্ধক ছুটাই দিছে, এখন জাগা ওখান ফিরাইতো। আলহামদুলিল্লাহ ভাই সাহেব, আমরা কষ্ট করছি, কষ্ট রইছে না, কিন্তু সবচেয়ে আমার কষ্টর কথা আমি কইরাম না ভাই সাহেব। আমি এই সময় শিয়ান আছলাম, কষ্ট করলে সময় নাই, কিন্তু আমার ও ছোট ভাই গুতা, হে যে কষ্ট করছে, লেখাপড়া করছে ভাই সাহেব, হোসাইন, হে তো আগে মাতের ভাই সাহেব। তখন তো আমরারে দিলাইলা আপনার বউর কথায় আগলা কইরা ভাই সাহেব। এখন আমরা তো আর ভাইয়াইন্তে আপনারে ফালাইতাম না ভাই সাহেব, সমস্যা নাই, আপনার বউ বাচ্চা আপনারে করছেন না, আপনে আইউক্কা ভাই সাহেব, আমরা তো ভাইয়াইন আছি। এ রুশু, তুমরা আর কইও না রে ভাই, তুমরা আর শরম দিও না রে, এই, তুমরা চাইলে আমারে মারি দিও রে ভাই, দুইটা আর শরম দিও না রে ভাই, শুনা ভাই, শুনা ভাই। বউর সাল্লায় আর বউর কথায় রে ভাই, আমি কতটা করছি, আমি তুমরারে বহুত বড় আঘাত অকল দিছি। সরি, এখন বুঝরাম রে ভাই, এখন বুঝরাম। ভাইসাব, হুনো, তুমি যে খালি কইরায়, তুমি গছিলতায়, গছিলতায়, কিতা গছিলতায় বা? আমরা কত কষ্ট করছি বা। তুমি ভুলি গেলায় নি আর ইতা বা? এ কামিল হুন, আমরা কষ্ট করছি। ভাইসাব কান্দা, অনে তোমার দিল গলি গেছে আর। আমরা কষ্ট করছি, ইটা বিষয় নায়। তুই নু হিদিন আমারে ফোন দিয়া কইলে লন্ডন যাওয়ার বাদে যে, "ওলালা হুনলাম ভাইসাব বুলে বেমার, তে ডাক্তার তো দেখাইরা নি?" ইতা খবর দেখি ইবার লইলে। তে এখন ই রাগ কইরা মাততে হুন ঘটনা। ভাইসাবে যে রুজি করছইন, তনাই মজাইছইন, অউ যে বউ বাইচ্চারে দিলা টেকা। ই টেকা দিয়া অউ বউ বাইচ্চায় যেমনে মন চায় চলছইন। এখন অউ যে তাইনর তনাই খানো ধরছে, এখন বউ বাইচ্চায় গছেন নি? তারা কর আরো থাকো বিদেশ, তুমি দেশো আইলে আমরা খাইমু কিলা? এবুল বুঝলি নি? কার লাগি কিতা করলা ভাইয়ে? এখন বুঝলাম রে ভাই, এখন বুঝলাম রে। আমি তো কার লাগি কিতা করলাম, নিজর ভাইয়াইন্তরে ঠেলাইয়া, নিজর মারে আত্রা করিয়া দিয়া, এখন দেখো, নিজর কপালে কুনতা নাই রে ভাই। অইছে ভাইসাব, আপনে চিন্তা করইন না জানো। আরে, তোমার ফুরি নু লন্ডন বা, তোমার ফুরিয়ে কিতা কয়? তোমার ফুরি নু লন্ডন। এই ফুড়ির কথা কই রে, ফুড়িরে তো বিয়া দিলাইছি বে, পরার ঘরো গেছে গি, এখন ফুড়িরে আমি কিতা কইবো রে ভাই? এর বাদে ফুড়িয়ে কর, "আব্বা যাউক্কা, আমি যত পারি বেনিফিটর পয়সা থুড়া পাই দিমুনে তোমারে।" আমি ফুড়ির আতেদি চাইতাম নি বে? কিতা কস ইতা? আচ্ছা কামিল, ই মাত বাদ দে, এখন অইলো গিয়া তাইনর রিজেকে তাইন খাইতা। সপ্তাহ বাদে আমরার ভাই, তাইন ভুল করি দিছইন, তাইনর বউ বাইচ্চারে দিছইন, বউ বাইচ্চায় সঠিক শিক্ষা লইছে না লাইফো। এখন সমস্যা নাই, ভাই বেমার, আউকা দিন, আমরা তো আছি। আর তুইও জিকাস ভাইর কথা, আর এখন রাগ কইরা মাতস, ইতা বাদ দে, মন খান একটু নরম কর, আল্লায় দিছইন, ইনশাআল্লাহ আরো দিবানে। আরে দুঃখ দিছি, এর লাগি তো মাতের বে। আমি আসলে রাগ, আমার মনো কুন্তা নাই, মাতিতে উঠি নাই, আজ যেখান করছি ওখানর কথা করবে, এ তো বানাইয়া কর না রে ভাই, এ তো বানাইয়া কর না। আচ্ছা, ঠিক আছে, হুনো বড় অইছে আমার কথা। তোমার বউ ফুরিতে তোমার গস্ত নাই, বালা, সমস্যা নাই। আমরা বাইরে আছি। কিলা বে, অত বছর ধরি খাওয়াইয়া আইলা, অত বছর ধরি 16-17 বছর টাকা আমি খালি দিতেও আছি, দিতে আছি। এখন খালি তারা কই মিলে আমি তারা থাকতাম, ও বেমার। অত ভাইসাব, ভাইসাব, ওটা অইলো বাস্তব। এটা দেখিলাও, তোমার, ও দেখো বউ বাইচ্চা তোমার আপন, মানে বউ বাইচ্চাও আপন নায়। ভাইয়াইন্তর লগে অত বাদ জিনিস কইরো, তারপরে ও ভাইয়াইন্তর ধরো আইছো, আমরা ভাইয়াইন্তে ফালাইতাম নায়। ঠিক আছে, তুমি তোমার উপরে রাগও আছলাম, তা সবতা বাদ ভাইসাব, মন থেকে ইতা সবতা বাদ। তোমার বউ বাইচ্চার গেছে গেলে তুমি তারা খাবায় না, কুনু সমস্যা নাই। তুমি আও, আমরার লগে থাকো, খাও, তোমার যাবতীয় যা লাগে আমরা দুই ভাইয়ে দিমু, কুনু সমস্যা নাই। আর তোমার বউ ফুরুত্তা তারা তারা চলুক, তারা তারা খাউক। ওটা অইলো আমার কথা। তুমি আর বউ ফুরুত্তার লগে যোগাযোগ করার দরকার নাই। দেখি তারা কদিন তা খাইতে পারে, কদিন চলতে পারে। আচ্ছা, চিন্তা কইরো না, আপনে এমনেও বেমার, আর চিন্তা কইরা আর বেমার পড়িও না। সবতা বাদে অইলো গিয়া লাইফো ওঠো যে মিডল ইস্টের রুজি ভাইসাব বেশি দিন থাকে না। মিডল ইস্টের রুজি যতদিন করবায়, ইটা হিসাব করিয়া বউ ফুরুত্ত নিয়ম চলতা, আর যেইন রুজি করা ইনো চলতা। মিডল ইস্টের লাইফ যতদিন শক্তি আছে অতদিন, শক্তি শেষ অইগেলে শেষ ভাইসাব। ও আপনার রুজি এখন যদি ফুয়াইন্তে কামো লাগাইতো, আর বা লেখাপড়া ফুয়াইন্তে করতো, আজকে ও কিতা, ও যে কামিল গেছে, ভাতিজাইন তো যাইতো পারলো নে লন্ডন, কিন্তু লেখাপড়াও করছে না, আর ও তো রুজি উড়াইছে যেমনে মন চায় চলছে। আর এখন কর কিতা, আপনে দেশো আইলে আমরা খাইমু কিতা? বাবা, দেশো গেলে কি তারা খাইবো কিলা, তারা দুমদুমি করবো কিলা? ঈদে শপিং করে, ঈদে তারা তোমার কাপড় চোপড় লয়, হিন্দি যায়, হিন্দি যায়, ইতা করবো কিলা? যার কারণে তো তাইন করে যাইতা না। ঠিক আছে, ইতা বাদ দেও, ফালাও। আমি আর পারতাম না রে ভাই, আমি আর পারতাম না, আমি দেশো আইতে হইব। আপনে দেশো আউকা ভাইসাব, সমস্যা নাই, দেশো আইয়া চিকিৎসা করাউকা, আর রেস্ট লউকা, বহুত কষ্ট করছইন, আর কষ্ট করার কাম নাই, দেশো আউকা, আর আমরা তো আছি ইনশাআল্লাহ। ও সপ্তাহ তোমার কফিলরে কইয়া তুমি টিকিট কাটিয়া দেশো যাও, গিয়া আমরার লগে থাকো, খাও, নমাজো যাও, পাঁচ ওয়াক্ত পড়ো, কষ্ট করার, কিচ্ছু করার দরকার নাই ভাইসাব তোমার, বুঝছো নি? আর টেনশন করার দরকার নাই। আচ্ছা রে ভাই, আচ্ছা, ঠিক আছে। ও সপ্তাহ তোমার টিকিট কইরা দিমুনে, আমি ওখান থেকে কইরা দিমুনে টিকিট। তুমি দেশো যাও। আচ্ছা রে, আচ্ছা রে ভাই। রাখি দে ভাইসাব, চিন্তা চিন্তা করিও না, আর যোগাযোগ অইবো ইনশাআল্লাহ। আচ্ছা রে ভাই, আচ্ছা। ওকে ভাইসাব, ওকে। আসসালামু আলাইকুম। আসসালামু আলাইকুম।